డియర్ డాక్టర్ టీవీ, మా బాబు వయసు 7 సంవత్సరాలు. కంటిన్యూస్గా కాఫ్ వస్తుంది. ఆగస్ట్ నుంచి కాఫ్ పెరుగుతూనే ఉంది. డాక్టర్ని సంప్రదిస్తే సిరప్ ఇచ్చారు, అయినా ఫలితం లేదు. ఇది ఎలాంటి సమస్యనో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకి డాక్టర్ నాగార్జున గారు సమాధానం అందిస్తారు. ఇప్పుడు దగ్గు అనేది మన చాలా కారణాల వల్ల ఉంటుంది. పిల్లల్లో అలాగే అడల్ట్స్లో కూడాను నెలల తరబడి దగ్గు ఉంది అంటే మనం ముఖ్యంగా 3-4 కారణాల వల్ల అయి ఉండొచ్చని ఆలోచిస్తాము. ఒకటి మీకు ఆల్రెడీ చెప్పడం జరిగింది, శ్వాసకోశ నాళ సంబంధిత ప్రాబ్లం అనేది, అంటే ఎయిర్వేస్ డిసీజ్. సో అంటే ఒక రకంగా పిల్లల్లో అంటే మెయిన్గా ఎలర్జీ ఈ ఉన్నది. సో ఎలర్జీ ఉన్న వాళ్ళకి ఏంటి అంటే ఈ దగ్గు అనేది వన్ ఆఫ్ ద మెయిన్ సిమ్టమ్స్, అంటే ఈ ముఖ్య లక్షణాల్లో దగ్గు ఒకటి ఉంటుంది అండి. సో ఎలర్జీ ఉందా లేదా మనకు ఎలా తెలుస్తుంది అంటే కొన్ని మనకు ఐడెంటిఫైయర్స్ ఉంటాయి అన్నమాట. అంటే దగ్గు అనేది ఏదైనా ఒక పర్టిక్యులర్ ఒక పని చేయడం వల్ల కానీ, దుమ్ములో చలిలో వెళ్ళడం వల్ల పెరుగుతున్నది అన్నాను. అట్లాగనే ఈవినింగ్స్ నైట్స్ అంటే కొంచెం వాతావరణం చల్లబడిన తర్వాత దగ్గు పెరుగుతున్నది అన్న. అట్లాగనే మన ఫ్యామిలీ హిస్టరీలో అంటే ఇంట్లో వేరే ఎవరికైనా కూడా ఎలర్జీ ఉంటున్నది అంటే, ఎందుకంటే ఈ ఎలర్జీ అనేది కూడా ఏంటి అంటే ఒకరి నుంచి ఒకరికి వంశపారంపర్యం కూడా చాలామందికి వస్తూ ఉంటుంది. అలాగే ఈ ఎలర్జీతో పాటు కొంతమందికి ఎలర్జిక్ కాఫ్ ఉన్న వాళ్ళకి ఏంటంటే కొంతమందిలో జలుబు తుమ్ములు కూడా ఉంటూ ఉంటాయి అన్నమాట. సో ఇట్లాంటి ఇతర లక్షణాలు ఉంది అంటే మేబీ ఆ దగ్గు శ్వాసకోశ నాళాలకు సంబంధిత ప్రాబ్లం అని మనం అనుకోవచ్చు. అంతేకాకుండా దగ్గుకి చాలా కారణాలు కూడా ఉండొచ్చు అండి. మెయిన్గా ఈ అప్పర్ రెస్పిరేటరీ ఇల్నెసెస్ అంటాం అనమాట. సో జలుబు తుమ్ములు ఉన్న వాళ్ళకి కొద్ది మందిలో మనకు ముక్కు నుంచి బయటకు ఎట్లాగైతే ఆ సెక్రీషన్స్ ఆ చీముడు అనేది బయటకు వస్తుందో, కొద్ది మందిలో ముక్కు నుంచి వెనక్కి గొంతులో కూడా కారుతూ ఉంటుంది. ఇది పిల్లల్లో కూడా చాలా కామన్గా మనం చూస్తుంటాము. దాన్ని పోస్ట్ నేసల్ డ్రిప్ అని అంటాం అనమాట. సో పోస్ట్ నేసల్ డ్రిప్ ఉన్న వాళ్ళకు కూడాను మనకు ఈ ముక్కు నుంచి వచ్చే ఆ సెక్రీషన్స్ ఏవైతే ఉన్నాయో గొంతులోకి వెనక్కి వెళ్ళి ఆ గొంతులో వెళ్ళడం వల్ల ఇరిటేషన్ వచ్చి దగ్గు అనేది వస్తూ ఉంటుంది. ఇది కూడా చాలా కామన్. దగ్గు నెలల తరబడి ఉన్న వాళ్ళకి పోస్ట్ నేసల్ డ్రిప్ ఒకటి కారణం ఉండొచ్చు. అట్లాగనే పిల్లలు పెద్దలు ఇద్దరిలో కూడాను ఎసిడిటీ, సో ఏంటంటే రిఫ్లక్స్ అంటాం అనమాట. మన స్టమక్లో యాసిడ్స్ ఎక్కువైనా కొంతమందికి యాసిడ్స్ అనేది మన ఫుడ్ పైప్కి నార్మల్గా స్టమక్లోనే ఉండాలి అండి, కానీ కొద్ది మందిలో ఏంటంటే ఇది వెనక్కి వస్తుంటుంది, చెస్ట్ లోపలికి ఫుడ్ పైప్ కూడా వస్తుంటుంది అనమాట. సో దీన్ని రిఫ్లక్స్ అని అంటాం. ఈ రిఫ్లెక్స్ కూడా ఈ దగ్గుకు కారణం. ఇప్పుడు ఇవి 3 ముఖ్య కారణాలు దగ్గు ఎక్కువ రోజులు ఉండడం వల్ల. ఇవి కామన్. ఇవి కాకుండా ఏంటి అంటే ఎవరికైనా కూడా దగ్గు ఇండియాలో 2-4 వారాల కంటే ఎక్కువ ఉంది అంటే కంపల్సరీ మనము ఇన్ఫెక్షన్స్ అంటే టీబీ కొరకు ఒకసారి టెస్ట్ చేసి చూడాలి. సో ఒక్కసారి మనం తెమ్ర టెస్ట్ కూడా చేసి చూడాలి. అట్లాగనే ఇంకా దగ్గుకి చాలా కారణాలు ఉంటాయి. ఒక్కసారి మనము ఒక చెస్ట్ ఎక్స్రే ఒకటి చేసి అవసరం ఉంది అంటే ఏదైనా అనుమానాస్పదంగా ఉంది అంటే ఒకసారి సిటీ స్కాన్ కూడా చేసి చూడడంలో తప్పలేదు అండి. సో ఇప్పుడు దగ్గు మీ అబ్బాయిలో ఎందువలన అని మనము అబ్బాయిని చూస్తే కానీ కరెక్ట్గా చెప్పలేము, బట్ ఈ కారణాల వల్ల అయి ఉండొచ్చు. ఒకసారి మీ దగ్గర ఉన్న ఎవరైనా చెస్ట్ స్పెషలిస్ట్ని మీరు సంప్రదించగలిస్తే వాళ్ళు ఒకసారి మీ అబ్బాయిని ఎగ్జామిన్ చేసి సరైన టెస్టులు చేసి మనం ఒక కంక్లూజన్కి రాగలుస్తాం.